హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో పానీపూరి ఎలా తయారు చేసుకోవాలో చూపిస్తాను. చాలా ఈజీ అండి. ఫస్ట్ మనం పూరి ఎలా తయారు చేసుకోవాలో చూపిస్తాను. పూరికి కావాల్సిన పదార్థాలు: బొంబాయి రవ్వ 1 కప్పు, మైదా 6 కప్పు, కొంచెం సోడా, కావాల్సిన వాటర్, కలుపుకోవడానికి వాటర్, డీప్ ఫ్రైకి సరిపడినంత ఆయిల్. ఇప్పుడు తయారు చేసుకునే విధానం. పూరీలకి కావాల్సింది: బొంబాయి రవ్వ 1 కప్పు వేసుకుని అందులోనే మైదా, కొద్దిగా తినే సోడా పొంగడానికండి. ఇదిగోండి, అయిపోయింది. ఇలా చపాతీ ముద్దలా కలిపేసుకోవడమే అండి. దీన్ని ఒక 20 నిమిషాల వరకు పక్కన పెట్టుకోవడమే. దీంట్లో కొంచెం ఆయిల్ వేసుకుని ఒకసారి కలుపుకుందామండి. జస్ట్ కొంచెం మెత్తదనం కోసం అంతే. అంతే అండి, రెడీ అయిపోయింది. ఇది పక్కన పెట్టుకుని ఈలోపు పానీ ప్రిపేర్ చేసుకుందామండి. ఇప్పుడు పానీ ప్రిపేర్ చేసుకుందామండి. పానీకి కావాల్సిన పదార్థాలు: కొత్తిమీర 1 కప్పు, పుదీనా 1 కప్పు, ఒక అల్లం ముక్క, 2 పచ్చిమిర్చి, కొంచెం ఉప్పు, పులుపు కోసం చింతపండు. మిక్సీలో ఇవన్నీ కలిపి వేసేసుకుందామండి. దీన్ని బాగా గ్రైండ్ చేసుకోవాలి, మెత్తగా లిక్విడ్ లాగా వచ్చేలాగా. ఇంకా కారం కూడా కావాలంటే యూస్ చేసుకోవచ్చండి, అది ఆప్షనల్. చింతపండు. ఇప్పుడు దీన్ని గ్రైండ్ చేసేసుకుందామండి. ఇదిగోండి, ఇలా గ్రైండ్ చేసుకోవాలండి మెత్తగా. దీన్ని ఇప్పుడు గ్రేట్ చేసుకుందాం ఒకసారి, అంటే ఏమైనా పీచు అలాంటివి ఉంటే పోతాయని. జస్ట్ ఒకసారి ఇదిగోండి, ఇలా లాస్ట్లో ఇలా పీచులా వస్తుంది కదా, కొంచెం వాటర్ పోసుకుంటూ ఇలా చేసుకోవడమే అండి. ఆ పీచు పక్కకు పెట్టేసుకోవచ్చు. ఇప్పుడు ఇందులోనే కొంచెం సాల్ట్ వేసుకుని రుచికి సరిపడినంత యూస్ చేసుకోవడమే అండి. పానీపూరి మసాలా ఉన్నవాళ్ళు వేసుకోవచ్చు. బ్లాక్ సాల్ట్ ఉన్నవాళ్ళు కూడా టేస్ట్ చేసుకుంటే బాగుంటుందండి. నా దగ్గర అవైలబుల్గా వేసాను. అంతే అండి, పానీ ప్రిపేర్ అయిపోయింది. ఇప్పుడు పూరీలు చేసుకుందామండి. నెక్స్ట్ ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. స్టఫ్కి కావాల్సింది పూరీలు అయిపోయాక చేసుకుందామండి, వేడివేడిగా ఉంటుంది అది. ఇప్పుడు పూరీలు ప్రిపేర్ చేసుకుందామండి పూరీలు. ఇప్పుడు డఫ్ని ఇలా ఒక్కొక్క సైజు ముద్ద కింద తీసుకుని ఒక బాల్ సైజు మైదా కానీ గోధుమ పిండి కానీ యూజ్ చేసుకుని దాన్ని అప్పడంలో చేసుకోవాలండి. నూనె పెట్టుకున్నా అండి. ఇదిగోండి, ఇలా పెద్ద అప్పడంలా చేసుకోవడమే. ఇప్పుడు దీన్ని ఏదైనా చిన్న సైజు ఏమైనా గిన్నె కానీ మూత కానీ ఏదో ఒకటి తీసుకుని దాన్ని రౌండ్స్ చేసుకోవడమే. ఇదిగోండి, ఇలా యూస్ చేసుకుని మనం పూరీ బాల్స్ చేసుకోవచ్చు. చూసారు కదా, అలా ప్రిపేర్ చేసుకుని అన్నీ పక్కన పెట్టుకోవడం అండి. మిగతాదంతా అలా తీసేసుకుని మళ్ళీ నార్మల్గా బాల్స్ కింద చేసుకోవడమే. రండి, ఇలా ప్రిపేర్ చేసుకున్నాను నేను.
ఇప్పుడు ఆయిల్ హీట్ ఎక్కగానే వేసుకోవాలి. హీట్ ఎక్కుతుందండి ఆయిల్. ఈలోపు ఇవన్నీ ప్రిపేర్ చేసుకుందాం. ఆయిల్ హీట్ ఎక్కేసిందండి. ఇప్పుడు పూరీలు వేసుకుని ఏం చేసుకుందాం చూడండి. ఎంత చక్కగా పొంగుతున్నాయి. చూడండి అలా బ్రౌన్ కలర్లో వచ్చేదాకా వేపుకోవాలండి. ఇప్పుడు బాగుంటాయి, క్రంచీగా క్రిస్పీగా వస్తాయి. చూసారు కదా ఎంత బాగా పొంగుతున్నాయో. అంతే అండి, తీసేసుకోవడమే అలా వేగాక. మన పూరీలు రెడీ అయిపోయినాయండి. పానీ కూడా రెడీ అయిపోయింది కదా, ఇంకా స్టఫ్ ఒకటే లేట్ అండి. చాలా క్రంచీగా ఉంటాయి. నెక్స్ట్ స్టఫ్ ప్రిపేర్ చేసుకుందామండి. ఆల్రెడీ పూరీలను పానీ రెడీ అయిపోయిందండి. ఇప్పుడు స్టఫ్కి కావాల్సింది ప్రిపేర్ చేసుకుందాం. కావాల్సిన పదార్థాలు: బఠానీ, ఉడకపెట్టుకున్న బఠానీ, ఉడకపెట్టుకున్న బంగాళదుంపలు, ఉల్లిపాయలు, టమాటోలు, కొంచెం కారం, కొంచెం ఉప్పు, కొంచెం ధనియాల పొడి, కొంచెం జీలకర్ర పొడి, కొంచెం గరం మసాలా. దీని ప్లేస్లో చాట్ మసాలా కానీ పానీపూరి మసాలా కానీ ఏదైనా యూజ్ చేసుకోవచ్చండి. ఇప్పుడు తయారు చేసుకునే విధానం: ముందుగా పాన్ పెట్టుకుని ఆయిల్ వేసుకున్నామండి. ఆయిల్ వేడెక్కాక కొంచెం ఇందులో ఆనియన్స్ వేసుకున్నామండి. ఒక నిమిషం ఆనియన్స్ వేగాక టమాటోస్, ఇందులోనే టమాటో, ఒక నిమిషం ఉడకపెట్టుకున్నామండి. ఇలా ఎక్కువయాక ఇప్పుడు బఠానీ వేసేసుకున్నాం. నేను హాఫ్ బఠానీ ఇలా విడిగా వేసుకుని హాఫ్ బఠానీ ఇలా పేస్ట్ చేసుకున్నాను అండి. ఇప్పుడు ఈ పేస్ట్ని కూడా వేసుకున్నాం. కొంచెం గ్రేవీగా ఉంటే బాగుంటుంది. సరిపోదండి, ఇలా వేసుకున్నాం. ఇలా గ్రేవీగా ఉంటే బాగుంటుంది అని చెప్పి నేను సగం మిక్సీ వేసి సగం విడిగా వేసాను. పొటాటోని కూడా స్టఫ్ చేసుకుని వేసేసుకోవచ్చు. ఇందులోనే స్మాష్ చేసుకుని వేసేసుకోండి. ఇప్పుడు ఇందులో కొంచెం వాటర్ పోసుకొని ఒక 2 నిమిషాలు ఉడకబెట్టుకోవాలండి. ఇప్పుడు మూత తీసేసుకున్నామండి. ఇప్పుడు ఇందులోనే కొంచెం కారం, కొంచెం గరం మసాలా, జీలకర్ర పొడి, కొంచెం ధనియాల పొడి, రుచికి సరిపడినంత ఉప్పు, చిటికెడు పసుపు. ఇది బాగా కలిసేలాగా కలుపుకోవాలి.
కొంచెం వాటర్ పోసుకొని ఉడికించుకోవాలండి. మూత పెట్టుకోవాలి. చూడండి బాగా ప్రిపేర్ అయిపోయింది. ఇప్పుడు ఇందులోనే మనం పూరీలు ప్రిపేర్ చేసుకున్నప్పుడు ఉంటాయి కదండి, అవి స్మాష్ చేసుకుని వేసేసుకున్నాం. ఇలాగా సేమ్ మనం పానీపూరి బండి దగ్గర ఎలా ఉంటుందో అలానే ఉంటుందండి. ఇందులోనే కొంచెం పానీ కూడా వేసుకుందాం. గార్నిష్ కోసం కొంచెం కొత్తిమీర. అంతే అండి, అయిపోయింది. ఒక్క నిమిషం మూత పెట్టుకుని మగ్గ పెట్టుకుందాం. స్టఫ్ ప్రిపేర్ అయిపోతుంది. తీసేసుకుందామండి. అయిపోయింది గ్రేవీ. స్టవ్ ఆఫ్ చేసేసుకోవచ్చు. మనం ఒక సర్వింగ్ బౌల్లో తీసేసుకుందాం. అయిపోయిందండి, స్టఫ్ రెడీ అయిపోయింది. స్టఫ్కి కావాల్సినవి గార్నిష్ కోసం కొంచెం కొత్తిమీర, కార్న్ చిప్స్, కొంచెం ఉల్లిపాయలు. చూడండి ఎంత క్రంచీగా క్రిస్పీగా ఎలా ఎదుగుతున్నాయో. సో అన్నీ ఇలా హోల్డ్ చేసేసుకొని అండి స్టఫ్ ఇలా ప్రిపేర్ చేసుకొని ఇలా అన్నిట్లో స్టఫ్ వేసేసుకొని ఇదిగోండి. ఇప్పుడు ఇలా అన్నిటిలో ఆనియన్స్ వేసేసుకొని రసం వేసేసుకోవడం అండి కొంచెం కొంచెం. దీనిపైన కార్న్ చిప్స్ వేసుకొని కొంచెం కొత్తిమీర వేసుకుంటే అయిపోయిందండి. ఎంతో రుచికరమైన క్రంచీ పానీపూరి రెడీ అయిందండి. మీరు కూడా ట్రై చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ బాక్స్లో పెట్టండి. డిస్క్రిప్షన్లో ఇంగ్రీడియంట్స్ అన్నీ రాసి పెడతా అండి. ఎవరికైనా డౌట్ ఉంటే అందులో చెక్ చేసుకోండి. మీరు కూడా ట్రై చేసి చూడండి. ఎంతో ఈజీ, కొంచెం టైం టేకెన్ అంతే అండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.